ฮะ มาตำช็อตเด็ดอีกแล้วพี่น้อง เป็นละโงกเหลือง โอ้ย พ่อใหญ่เหลี่ยม ไข่น้อยคือหลายแท้ ไข่น้อยมาละ มื้อใหม่ค่อยมาเอา เดี๋ยวเฮาถมไว้เนาะ เพราะเฮาจื่อหม่องใดอยู่หม่องนี้ เก็บแล้วเฮาก็เคลียร์ใบไม้กบไว้ เพราะว่า เอา หมอก หมานอีกแล้วพี่น้องมื้อนี้ พี่เอาพี่ก่อน เอา ก็ทักทายสบายดียามเช้าๆ พี่น้อง พ้อกันบรรยากาศยามเช้าๆ อยู่หมายป่าบ้านบกเด้อพี่น้องมื้อนี้ ทักทายกันเสาร์วันที่ 11 มิถุนา ปี 67 ก็สวัสดีทุกคนทุกท่านล่ะพี่น้อง มาร่วมเดินทางนำกันกับยายเกดอีกคือเก่าพี่น้องมื้อนี้ สวัสดีค่ะ มาลุ้นความได้ความหมานนำกันหมายป่าบ้านบกจ้ะ แต่ว่าพี่น้องก็ตามเห็ดละโงก เขาเจ้าว่าเห็ดละโงกออกก็บ่ผิดหวังเด้อจ้า เบิ่งแน่พี่ เป็นตาหมานอยู่ดอกพี่น้อง มื้อนี้ใส่เสื้อแดง เสื้อแดงแรงฤทธิ์ เสื้อแดง ตอนแรกแหกหมานก็สิเป็นเห็ดละโงกเหลืองล่ะพี่น้องพู้น ยืนสะหลอนเลย ตามที่เว้าไว้มื้อวานล่ะพี่น้อง ว่ามื้อนี้สิพาพี่พาน้องเปลี่ยนแนว เปลี่ยนอีหลีเนาะ เข้ามาช็อตแรกแหกหมานก็เจอเลยพี่น้อง เป็นละโงกเหลือง นี่จ้ะ ยืนสะหลอนเลยพู้น อุ้ย เฮ้ย พ้อหมู่ 100 ดอกมึงเด้เนาะ โอ้ย ให้เจ้าแล้วฝอนเลย หาลุ้นความหมานนำกันยาวๆ อีกคือเก่าล่ะพี่น้องมื้อนี้ ไข่เพิ่นเอาไว้เนาะ สองมื้อผ่านมาว่างั้น ลุยเห็ดแดงย่างสองมื้อกะหมานมื้อละสามสี่กะตาอยู่พี่น้อง มื้อนี้ตามเบิ่งละโงก หมายป่าบ้านบกเนาะ จ้า โอ้ย คืองามเลย มีแต่ดอกงาม ๆ ยังไข่จงไว้ ปกไว้นำ หมายป่าบ้านบกก็มีหลายโซนเด้อพี่น้อง บางโซนก็เป็นโซนที่บ่เคยเข้าจักเทื่อ โซนนี้เป็นโซนบ่ฮู้หมายเนาะ พี่หม่องเขาเจ้าเอา นั่นหม่องเขาเจ้าเอา เออ เขาเจ้าบ่ได้ไปฮอดหั่น หาดีๆ เบิ่ง เทื่อหลงเหลือ เอ้า เปิดหยังเนาะบาดนี้ เจอเด็ดอีกบ่ ว้าย อุ้ย เป็นเหลืองๆ เลยบาดนี้ คนไข้แน่แนวนั้นแหละ คนไข้แน่เนาะ เออ เบิ่งสีเสื้อก็กินขาดแล้วพี่น้องมื้อนี้ เบิ่ง อุ้ย เป็นละโงกเหลืองพี่น้อง เป็นเหลืองๆ เลยพู้น โอ้ย บ่ได้สู้แน่ก็บ่ได้ ตั้งไว้ อุ้ย แม่นเบิดตัวนั้น แม่นเบิดยังว่า ซึ่งเขาท้ายให้พี่น้องบาดนี้ เห็นเพิ่นดันใบตองขึ้นบ่ เห็นดอกขึ้น นั่นๆๆ ไข่ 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 ไหน นั่นๆ ปลายรองเท้าบูทนั่น พู้น พู้น ฟังพู้น เออ มาตำช็อตเด็ดอีกแล้วพี่น้อง เป็นละโงกเหลือง โอ้ย พ่อใหญ่เหลี่ยม ไข่น้อยคือหลายแท้ ไข่น้อยมาละ มื้อใหม่ค่อยมาเอา เดี๋ยวเฮาถมไว้เนาะ เพราะเฮาจื่อหม่องใดอยู่หม่องนี้ เก็บแล้วเฮาก็เคลียร์ใบไม้กบไว้ เพราะว่า เอา หมอก หมานอีกแล้วพี่น้องมื้อนี้ พี่เอาพี่ก่อน เอา นี่คันพ้อจังสิดูๆ ก็สิหมานเร็วอยู่เนาะ แม่นจ้ะ ติดดินหน่อยเดียว กำลังได้ละโงกสองหมู่พี่น้อง มาหมายบ้านบก อุ้ย เกิดหลายๆ ค่ะอยู่ ไอ้หมายนี่คนบ่ค่อยหลายเนาะ แม่นจ้ะ คือ มันเป็นเห็ดกำลังเกิด ถ้าบ่โผล่ใบตองบ่เห็นเลยเด้อพี่น้อง บ่ ข้อยเห็นดอกใหญ่ยังวะ ดอกใหญ่เพิ่นโผล่ ยายเกดก็เลยเปิดใบตองเบิ่ง เฮ้ย โอ้ย สู้แน่บ่ได้เด้อจ้ะ เอ้ย ข้อยพ้อจังซี่ข้อยก็สิม่วนอยู่เด้อพี่น้อง นี่ ไข่ก็ม่วนเนาะ ไข่ก็ม่วน เสียงก็บ่ดีปานใดเด้อจ้ะ พากันไปหลายไข้หวัดเบิดทุกคนพี่น้อง เอ้า หมู่ที่สอง ลุ้นนำกันหมู่ต่อไปพี่น้องบัดนี้ เอ้า ตัวนี้เป็นแดงรังแตกพี่น้อง แดงรังแตกจ้า อุ้ย ขา คนนี้ ฮะ ฝนดอกนึง หาที่พ้อหมู่ใหญ่ๆ แน่เนาะ แม่นจ้ะ แกงแซ่บเด้อพี่น้อง เห็ดเผิ่งแดงตัวนี้ แต่เพิ่นสิบ่ค่อยหลาย นี่ มันเปิดใบตองออกพี่น้อง เพิ่นบ่ทันโผล่ใบตอง กีน้อยเอาไว้เพื่อเฮามาเอา อุ้ย มันคืองามแท้ เผิ่งดำพี่น้อง หม่องเฮาเคยเอาทุกเทื่อออกไข่อยู่เนาะ เอฟซีพี่น้องถามว่าขมบ่ บ่ บ่ขมเด้อพี่น้องนี่ หวาน ปุ๊ดๆ เลยค่ะ เอา ตัวนี้เป็นกอหน้าแห้งพี่น้อง กอหน้าแห้งจ้า เอา ขอเห็ดหยังก็เอาคือเก่าเด้อพี่น้อง ตัวนี้เป็นกอหน้าแห้ง เอ้ย เป็นหน้าหวาน หน้าหวาน เห็ดหน้าหวาน เห็ดหน้าหวานตัวนี้ โอ้ย เอา ตามละโงกพ้อเห็ดหยังก็เอาคือเก่าล่ะ เอาล่ะเนาะ พี่น้อง พู้น ถ้าเกิดตามละโงกพ้อเห็ดอื่นบ่เอานี่ ห้วย เต่าป่าแล้ว เต่าป่าโลดเด้นี่ ความได้ความหมานก็แล้วแต่สิไปฟลุกไปตำเอาพี่น้อง เห็ดปวกปากนกแก้วพี่น้องบาดนี้ แกงหวานแท้เด้อนี่ จ้า แกงหวานปันเห็ดปวกนั่นล่ะพี่น้อง น้ำเหลืองอ้อยห้อยอยู่เนาะ จ้า แกงแล้วสะออนสีมัน สีขึ้นกล้องขนาดพี่น้อง ขึ้นกล้องยังวะ ปันเห็ดอันละโงกแดงเนาะ ปวกปากนกแก้วก็แซ่บคือกันเด้อพี่น้อง แกงร่วมกันหลายๆ เห็ด เอฟซีพี่น้องมือใหม่หาเห็ดกะพ้อจะลักษณะจังสิกินได้พี่น้องนี่ แซ่บแซ่บ แกงหวาน ขาสิคือขาเห็ดปวกนี่ล่ะยามแกง แม่นจ้ะ อุ้ย สี งามคัก งามขนาดเลยจ้ะ ถอดเอาเลย ถอดเลยเหลือ อุ้ย ขา ดอกสิ ดอกสิ เป็นไงเอ้ย อย่ามาคักมาแหน่แต่ขาเพิ่น ปูน บุ้ย เขียวปุดๆ เด้อพี่น้อง ขาเพิ่น ปุดยายเกด อุ้ย สิจุ่ม หนาสิมวยใหญ่เนาะ พี่อีก ใช่ล่ะ ใส่จักตาเบิ่งเด้เนาะ ผู้ใดจักตาขอยกะม่วนโลดแล้ว หมู่หนึ่งนี่ใหญ่คือกันเด้นี่ หมู่ใหญ่ สำคัญกับเห็ดปวก คือเห็ดปวก แม่น นี่ล่ะ แซ่บเด้อจ้ะตัวนี้ ในขาเพิ่นพุ้น ปีที่แล้วเอฟซีพี่น้องสั่งหลายๆ แต่หาให้เพิ่นบ่ได้ ดอกงามๆ เลยพี่น้อง เอ้ย ถ้าบ่ติดว่าเขาไต่ก่อนบ่ทนเอาดอกเนาะ แม่นจ้ะ เกิดคักอยู่เด้อพี่น้อง ถ้ามาคืนใดคือเพิ่นสิหมานคักอยู่ จุ่มงามๆ โอ้ย บ่หาตะกินกัน ติดดินนิดเดียว เอ้า เห็ดแดงก็เอาพี่น้อง แกงแซ่บคือกันล่ะ เฮ็ดหยังก็เอาเบิดล่ะเนาะ เห็ดป่าย่างยังเก็บ ละโงกก็ได้แล้วพี่น้อง ละโงกเห็ดเผิ่งก็พอแล้วจ้า ตามละโงกละเรื่องของเรื่องตอนนี้ แต่ว่าพ้อเห็ดหยังก็เอา สมัยแต่ก่อนกันว่าเก็บเห็ดละโงก บ่เก็บเห็ดอื่นเลยเด้อพี่น้อง แม่น อู้ ตะกี้มันก็หลายนะ แต่ข่อยมาอยู่ใหม่ๆ พุ้น แต่ก่อนนี่กะตาหนึ่งแป๊บเดียวละโงก พี่ นี่ ดอกงาม ใส่ตองนอนๆ แม่นบ่ บ่ สองดอก ใส่เสื้อสีแดง พ้อแต่แดงๆ ตัวมื้อนี้ แกงหวาน โอ้ย แกงหวานคือกันล่ะพี่น้องเอ้ย ตัวนี้ ตัวนี้บ่เอาเนาะ นิ่มบ่ แม่น นิ่มบ่เอา เอาไปกะลังบ่ได้ถ้านิ่ม แม่นจ้ะ นี่ได้บ่ดอกนี่ บ่ บ่ ได้บ่ นิ่มเนาะ โอ้ ได้อยู่ อุ้ย ฝ่าเห็ดหยังเอ้ย สิเกิดคักแฮงพี่น้องผม ละโงกเหลืองเพิ่นกำลังสิขึ้นเด้อพี่น้องนี่ อุ้ย เป็นไข่เนาะ กำลังเป็นไข่ เอ้า ได้พ้อก็เอาพี่น้อง เทื่อบ่ได้มาทางนี้มื้ออื่น แม่น อุ้ย หลายเด้อพ่อใหญ่เหลี่ยม ปูนอยู่หลุมเป็นเงาเลย อ๋อ ตอนเพิ่นยืนเด้เนาะ อุ้ย งามแล้วเนาะ นี่พี่น้อง อยู่ในหลุมที่ก็มี เด้อจ้ะ อุ้ย ปันไข่เห็ดเผาะละโงกเหลืองล่ะ นั่น เออ บอกคนนี้กู บอกคนนี้หลุมเนาะ แม่นจ้ะ ละโงกคือสิเบิดหมานแหละล่ะพี่น้อง หมานแล้ว นี่เห็ดถ่านต่อบัดนี้ ไข่อยู่ยังมีให้เลือกหลายเห็ดอยู่เนาะ แม่นจ้ะ อู้ จุ่มงามๆ ตัวนี้ พี่ ข้างพี่อีก จุ่มขึ้นใหม่เด้อ จุ่มขึ้นใหม่ ตัวดุติดิอยู่ เห็ดถ่านเกิดต่อเนื่องเนาะ แม่น ปีนี้เนาะ จ้ะ รุ่นนั้นว่ายไปแล้ว รุ่นใหม่ขึ้นมาใหม่ เห็ดถ่านกับบ่ตี ขอให้ดอกงามๆ จังซี่ แม่นจ้ะ เห็ดละโงกเกิดหลายอยู่พี่น้อง แต่ว่า อุ๊ย โศก กะกลางคืนบ่ได้จ้ะ กะกลางคืน เขาใส่อยู่เบิดคืน พ้อแต่หม่องเพิ่น นี่ดอกนึงยายเกด ใส่ เอา บ่เห็นได๋ โอ้ พี่ นั่น โอ้ย มีแต่จุ่มงาม ๆ เป็นหมู่เลยตัวนี้ ฮะ นี่ล่ะแนวสิหมานเร็ว จุ่มงาม นี่จ้ะ จุ่มนึง ตอนเพิ่นบ่ทันอันนี้ ขาวงามเด้อพี่น้อง งาม เห็ดถ่าน นะ เมื่อย ตามละโงก ลุยเห็ดถ่านนี่ล่ะพี่น้อง นี่ นี่แหละเนี่ยมันสิผลิดอกนี่ โอ้ โอ้ งามตัวละ นี่ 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 เห็ดถ่านก็บ่ตีเด้ มีแต่ดอกงามๆ แม่น โอ้ นี่ โอ้ นี่นะแต่ละจุ่ม ใช่ มันกบ เขาไง เห็นว่าคือว่าเห็ดถ่านขาวจุนพูนอยู่เด้อพี่น้อง นั่นแม่นบ่ บ่ นี่จั่งแม่นของแท้ แม่นบ่ โอ้ โอ้ แม่นแม่ เดี๋ยวเอาเทียนกัน โอ้ นี่ สังเกตนะ เห็นขาวๆ นะ ของก่อน อุ้ย ปาด ป่นอิ่มพุ่นตัวนี้ ป่นก็แซ่บเลย เอาตัวนี้ก่อน ตัวไหน เอาเลย นี่เนาะ เออ เอา หมานสีเหลืองก็มาเอาสีอันขาวบัดนี้ อุ้ย นั่น เอ้า โอ้ เพิ่นสอง มันตัวนี้ สองดอก สองจุ่ม นี่จ้า เอา เคลียร์ใบใหม่ออกพอเลย มีแต่จุ่มงาม พี่น้อง บาดนี้พูด อุ้ย อันตันเลยเด้อ อุ้ย พูน ขาเป็นขา ดอกเป็นดอกอีกแล้ว จุ่มแน่นๆ เลยพี่น้อง มันเกิดใหม่พี่น้องเนี่ย เห็ดถ่านไปบานไปก็เกิดใหม่พี่น้อง ต่าง ต่างอีหลีเด้ปีนี้ ปกติบ่ได้ออกดูปานนี้เด้ บานเฒ่าไปแล้วก็เกิดใหม่ ว่าไงพี่ นะ โอ้ โอ้ พี่น้อง หมานสีเหลืองแล้วมาหมานสีขาว ขาวเด่น มีแต่จุ่มเพิ่นใหม่เนาะ เออ แต่จุ่มงามๆ เห็ดถ่านนี่ก็บ่ตีดอกพี่น้อง คันจุ่มจั่งซี้ แม่น กำลังสิดันดินขึ้น อุ้ย แต่ละจุ่ม โอ้ สิอีกจุ่มหนึ่ง โอ้ กำลังขึ้นจากดินหน่อยเดียว นี่หว่า จุ่มของแท้เด้อพี่น้อง จีเพิ่นเนาะ จ้า หมานเร็วพี่น้อง เห็ดถ่าน เบิ่งจุ่มเพิ่นพี่น้อง สองจุ่มงามๆ แต่ต้องได้เคลียร์ใบตอง เปิดใบตองหาเอาเด้อพี่น้อง จุ่มแบบนี้เพิ่นสิบ่โผล่หรอก แม่น ถ้าโผล่ก็คือดอกบานเต็มที่ นี่ทางพี่อีก สี่ สอง สองบ่ แม่น เอาแต่เอามือขวดหาเอาคือเห็ดตอนี่มัน เห็นมัน นี่อีกจ้ะ กำลังดันดินตัวนี้ เอาอีกสองจุ่ม อีกจุ่มหนึ่ง นี่มีแต่จุ่มเด้อพี่น้อง แถบผมมีบานเลย นะ งาม สาม สามแม่นบ่ สามจ้ะ สามตัว อุ้ย จุ่มของ สี่ สี่ ห้า ห้าพุ้นตัว โอ้ จุ่มของแท้พี่น้อง อยู่ใต้ดินอยู่ก็มี จุ่มจีเพิ่นเด้อพี่น้อง แม่น พอเห็ดถ่านเพิ่นสิเป็นเห็ดดอกใหญ่ อีกจุ่มหนึ่ง เป็นฮ่มพะยอมเนาะ ฮ่มกอฮ่มขะยอม น่าสิเกิดเห็ดละโงก ผัดเกิดเห็ดถ่าน คันดอกรุ่นนี้ต้องเป็นมือขี้ดื้อแน่เด้อพี่น้อง ค่อยสิเห็น ค่อยสิหมาน สิเอาเห็ดละโงกจักกะตาพุ้นเด้มื้อนี้ มาฮอดแพกะกลางคืนพี่น้อง ก็ยังไคอยู่ ยังหมานพอได้อยู่เนาะ จ้ะ หมานอยู่สองหมู่อยู่เนาะ ฮะ ก็สิหมานเห็ดถ่านล่ะพี่น้อง บาดดอกเนาะ กำลังบานเนาะ จ้ะ กำลังบานงะล่ะเนี่ย บานบ่ทันเต็มที่พู้น ตัวนี้เป็นยังไง ตัวนั้นก็ได้อยู่นะ โอ้ย พื้นยังขาวอยู่ คือโอเค ขาวจ้ะ นั่นน่ะ มีแต่จุ่มงาม นี่แหละมันสิบ่เต็มตา บ่เต็มตาง่ายแล้ว นี่คันรุ่นนี่เต็มเร็ว นี่ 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 รุ่นกบ ว่ามันกบ ว่ามันอึ่งเผา พุ้นแม่นเบิดพุ้น โอ้โห ไม้นี่เกิดคักแน่พี่น้อง มีแต่จุ่มๆ บัด โดะๆ ดีๆ อยู่ กำลังดันดินขึ้น โอ้ อีกพี่น้อง เอาพี่ก่อน เอา ตัวนี้คนละสี นี่จ้า ตัวนี้ซุ่นหน่อยเดียวล้ม มันเห็ดถ่านแต่มัน แต่ดอกงามๆ พี่น้อง พุ้น พุ้น มีแต่อีกดอกหนึ่ง นั่นก็ยังเนาะ ยังจ้ะ นะ พุ้น เฮ้ย เบิ่งแน่พี่น้อง ว่าสิไปรถไปกินน้ำ ไปบ่ฮอดเนาะ ไปบ่ฮอด พ้อเห็ดก่อน ว่าสิไปรถเท่าใดพ้อแต่เห็ดพี่น้อง บ่ได้กินเอาดอกน้ำ จุ่มงาม ย่างระวังเหยียบ หม่องใดเพิ่นเกิดใต้ใบตองนี่ นี่เด้อเนี่ย ตะมันเด้อพี่น้อง เปิดใบตองหามีแต่ดอกตุ๊ปูติปีอยู่ กำลังดันดินขึ้น โอ้ โอ้ย สะอ่อนพี่น้อง มีแต่จุ่มงามๆ พี่น้อง ตัวนี้กำลังบานงะ ตัวนี้แดง แดงหนาเนาะ แดงหนาจ้ะ ในใบตอง มักแต่ดอกเพิ่นงามพี่น้อง ก็เห็นใต้ใบตอง สองหมดตัวนี้ สองจ้ะ มักจะออกเป็นยุมเนาะ ตัวนี้สิเป็นถ่านโตนถ่านใหญ่เด้อพี่น้อง บ่แม่นถ่านเลือด ถ้าเป็นถ่านเลือดเนี่ยคนส่องป่าสิบ่เก็บ แล้วก็สิบ่กินกันพี่น้อง ถ่านเลือด ตัวนี้เป็นถ่านโตนถ่านใหญ่พี่น้อง แม่น คันถ่านเลือดสัมผัสเพิ่นสิเป็นสี เพิ่นสิออกสีแดง แม่นจ้ะ ตัวนี้สัมผัสเพิ่นสิเป็นสีดำพี่น้อง ดอกใดสัมผัสแล้วเอามาเบิ่ง เบิ่งยายเกด บ่เป็นหยังเลย สัมผัสแล้วโดนๆ นี่ ใต้ท้องนะ บนแห้งเพิ่นสิเป็นสีดำไป พี่น้อง สีดำบ่ซื่อจ้ะ ถ้าเป็นถ่านเลือดน่ะเพิ่นสิออกสีแดง ตัวนี้เป็นถ่านใหญ่ถ่านโตน ตัวนี้กินได้ แดงหนา แดงหนาจ้า ห้อยสาม ห้อยสามหมุนตัวนี้ ว่าเป็นสอง พุ่นอีกดอกหนึ่งจ้ะ พี่น้อง ยางงาม ออกนำกันกับเห็ดถ่านเนาะ ถือไม้เคี้ยวหันหลุดแล้วไปจัก อุ้ย นั่นเลยดอกนี้ ทางไหน โอ้ นี่เนาะ นี่ บ่เห็นบ่ บ่ อ่อนแต่ละจุ่ม เอ้า แดงหนาพี่น้องตัวนี้ เบ้ย สีงามแฮง แดงหนาแถวนี้มีแต่ดอกงามๆ เนาะ แม่นจ้ะ เพิ่งเบิ่งเพิ่งเบิ่งอยู่ อีกสองดอก บานงะเนาะ จ้า ตัวนี้จุ่ม จุ่มตุปุตัวนี้ อู้นบานงะหนึ่ง ใช่ อู้น เห็นบ่ โอ้ ใส่ใบตอง เห็นอยู่ เห็นอยู่ เอามันจนได้คือเก่าล่ะพี่น้อง โอ้ ดอกยางงาม แม่นจุ่มนี่บ่ ใช่ นี่จ้า เอ้า ตัวนี้เป็นไข่ละโงกเหลืองพี่น้อง อีหลี นั่นนี่จ้ะ เขาเจ้าไต่แต่คืนเนาะ นี่ นี่ เขาเจ้าเอาเนาะ แม่นจ้ะ นี่รอบบ่ายเพิ่นสิขึ้นใหม่ที่พี่น้อง พอดีเหมาะกับกะกลางคืนอีก กะกลางคืนมาไต่ได้เลย พอดีกับโพบาดนี้ นี่ทีละหม่องเพิ่นเอา นี่หม่องเพิ่นเอาเมื่อคืนนี่ เอา สองจุ่มงามๆ เลยพี่น้องพู้น ป่าบ้านบกนี่เห็ดดำหลายเนาะ แม่นจ้ะ เอา โอ้ ขอท่าพี่น้อง ดอนนี่เห็ดถ่านมีแต่จุ่มงามๆ จุ่มเนาะ นี่พี่น้อง แต่ละดอก ปูนทั้งปูน โอ้ย โหดเนาะ เนี่ย จุ่มเพิ่น แต่อ่อนเห็ดถ่านพี่น้องเอ้ย บาน นี่จุ่มเนาะ จุกูจุกีอยู่แต่ละจุ่มพุ้น นี่ละแนวหมานเฮามื้อนี้บ่ โอ้ ได้แล้วเนาะ บานกำลังงะ บานกำลังงะ โอ้ย เว้าหลายบ่ได้เด้อพี่น้อง เสียงบ่มีนะ อากาศเปลี่ยนพี่น้อง เดี๋ยวฮ้อน เดี๋ยวฝนอยู่ เอ้า เบิ่งนี่พี่น้อง จุ่ม อุ้ย คักมันนี่ ตาสะออนแฮงแต่ละจุ่ม ดอกนี้ ดอกคืออุบาทว์อุเบียแท้ บุ้ย สองมือจุ่ม มึงแน่พี่น้อง ยังงามอยู่เด้อ หน้ายายเกดยังน้อยกว่าพุ้น ตัวนี้เห็ดขี้เถ้าเอาอยู่บ่ยายเกด แลกคู่พี่น้อง จุ่มงามๆ อุ้ย ถ่านโตนดอนนี่ มีแต่ดอกคักๆ อ่ะ มาเบิ่งผลงานยอดได้ยอดหมานก่อนเดินทางกลับพี่น้องบัดนี้ ผลงานไม้ป่าบ้านบกมื้อนี้เขาท่าอยู่พี่น้อง แต่หลักๆ สิเป็นของดำเนาะ หมานสีดำเด้อพี่น้อง หลักๆ มื้อนี้ ที่แรกก็พากันตามละโงกล่ะพี่น้อง ตามละโงก ละโงกก็ได้สองหมู่เนาะ จ้า สองหมู่ ข้างล่างก็สิเป็นพวกเห็ดรวม เห็ดอันนี้ทั่วไปล่ะพี่น้อง เห็ดเผิ่งดำ เห็ดเผิ่งรังแตก บางช็อตบางตอน พวกเห็ดดินเห็ดดอกนี่ก็บ่ได้ถ่ายทำ เห็ดถ่านนี่ก็บ่ได้ถ่ายทำเบิดเด้อพี่น้องนี่ สองตา ได้สองกะตา คัดเอาแต่ดอกงามๆ เนาะ จ้า ส่วนดอกเพลอพลาเพิ่นนั่นบ่ค่อยเอาหลายพี่น้อง เนาะ ก็ถือว่าหมานอยู่พี่น้อง สำหรับเสาร์วันที่ 11 แม่นบ่ยายเกด แม่นจ้า 11 มิถุนา มิถุนาปี 67 พี่น้อง หมายที่มาก็เป็นป่าบ้านบกล่ะ ส่วนเห็ดละโงกนี่เกิดหลายอยู่พี่น้อง แต่ว่ากะกลางคืนเพิ่นเอาขนาดเนาะ พอสมองเด้อจ้ะ หมายทางนี้เพิ่นสิเป็นป่าโล่งแปนพี่น้อง ไต่กลางคืนนี่เห็นดี ฮะ ยอดได้ยอดหมานถือว่าสุดยอดอยู่พี่น้องมื้อนี้ ได้เห็ดถ่านก็สุดยอดคือกันล่ะนี่ หลังจากนี้ก็สิแม่นกลับบ้านล่ะพี่น้อง ยายเกดก็รอแหล่แน่ หวัด ไข้หวัด ไข้หวัด เอ้า ชื่นชอบวิดีโอจังได๋ก็ซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆ จากคนส่องปลา ส่องปลาขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม รอลุ้นความหมานนำกันอีกมื้ออื่นพุ้นล่ะพี่น้อง พี่น้องคอยรอลุ้นความหมานนำกันใหม่มื้ออื่น ลุ้นว่าสิไปหมายใด สิหมานเฮ็ดหยังก็คอยรอลุ้นรอติดตามล่ะพี่น้องมื้ออื่น ส่วนมื้อนี้ ปุ้ย ของดำเป็นพระเอกพี่น้อง ว่าสิบ่หมาน สามตาคือเก่า พี่น้อง สามตาคือเก่าเด้อพี่น้อง คักแฮง อ่ะ ลุ้นนำกันมื้ออื่นพุ้นล่ะพี่น้อง อยู่ดีมีแฮง พ้อกันใหม่ สำหรับคลิปนี้ ขอบคุณทุกไลค์ทุกแชร์พี่น้อง สวัสดีครับ สวัสดีค่ะ